ఏపీ రాజధానిగా అమరావతి ఉండాలి అనేది ప్రజల కోరిక అన్నారు సిపిఐ సీనియర్ నాయకుడు నారాయణ. మద్రాస్ నుంచి బయటకు వచ్చినప్పుడు కూడా విజయవాడ క్యాపిటల్ గా ఉండాలని తమ పార్టీ చెప్పిందని గుర్తు చేశారు. వైసీపీ రాజధానిని 3 ముక్కలు చేయాలని చూస్తుందని మండిపడ్డారు నారాయణ. అమరావతి రాజధాని అనేది ప్రజల కోరిక. అది కమ్యూనిస్ట్ పార్టీ 1952 నుంచి కూడా మద్రాస్ నుంచి బయటకు వచ్చినప్పుడు కూడా విజయవాడ క్యాపిటల్ ఉండడానికి భారతదేశంలో ఆంధ్రదేశంలో రాజకీయ పార్టీలో మొట్టమొదటి సిపిఐ ఉంటే క్యాపిటల్ కావాలి విజయవాడ. సంతోషం. అయితే విచిత్రం ఏంటంటే ఈ వైసీపీ పార్టీ నాకు విచిత్రం కనిపిస్తాం. ఒక తప్పు చేస్తే తప్పును సమర్థించుకుంటూ పోవాలంటే 100 తప్పులు చేయాలి. నేను ఒక తప్పు నుంచి వెనక్కి పోతే ప్రాబ్లం ఉంది. ఇప్పుడు వాళ్ళు తప్పులు చేసి అమరావతిని 3 ముక్కలు చేసి దాని ఫలితంగా ప్రతిపక్షం అనిపిస్తుంది. ఇప్పుడు పార్లమెంటు ఆమోదించడానికి కూడా దాని పేచీ పెడుతున్నారు, బైకట్ చేశారు. అసెంబ్లీకి రాకుండా పెట్టారు, పార్లమెంట్ బైకట్ చేశారు. ఇలాంటి విచిత్రంగా ఉంది పరిస్థితి.